似是觀音，又不似是嫦娥，卻似似曾相識，因為名門佳麗噃。佢若是莊嚴大事，焉有雲計？若說世上我，嫦娥應有長雲鎖。若是被變凡塵，應有彩呢個畫中人似曾相識咁，你話喺邊度見過佢呢嚇？我想起啦，呢個畫中人原來係我嘅夢中人嚟㗎，似畫原無價，還似月龍沙，幾奉心經茶，睇佢太殊文待我挑燈看像有認頭絲待茶，佢畫法我吹揮不雅如蘇慧，為夫人你來三花，是一首宋元詞，還是係晉唐詩，是白頭吟。還是係知心話，遠觀自在若飛仙，近睹分明似嫣然。他年得當蟾宮客，不在梅邊，在柳邊，此巨樂人參馬。這莫是梅和柳，有我多少騰交若説沒其緣，誰道我卻若那邊，在湖山石下，如
正，前生啊，何故添我留善啊英，愛得我只想。異鄉感平低寡，呢個畫中人，相信都幾難見到佢噶咯嗬。我何不籌詩嚟記憶呢？妙處卻天然，不是天仙即地仙。若問禪宮人近遠，恰似春在柳梅邊。畫中人似對我微含笑，怒殺無端風起亂燈花，叫一句話裏真真，哎呀！一令到佢無聲無名聲音。無聲無名，你哋話叫佢乜嘢好咧嚇？不如叫佢一聲姐姐，姐姐，姐姐。為使芳雲能入夢，何妨伴啟沙窗去夢他。
月色透羅帷，已是更深時候嘅啦。仲有邊個拍門呢？大隊都係雨打足療，風搖鐵馬嘅啫。奇啦，分明有人叫門之聲喎，不是雨打風搖，不是足搖鐵馬，分明有人叫門之聲喎。邊位啊？是我啊！嬌滴滴嘅女人聲嚟嘅噃，啊，梗係小道姑，佢送茶問暖頂啦。阿邵陽師姐啊，夜啦，唔使茶啦。啟又係嘅，人哋一班好意送茶問暖，我都係開咗道門，接個杯茶，打發佢扯把啦。開咗道門，唔好話人影都冇一個，連鬼影都冇一隻。唔通南樓真係有鬼？哎呀，咪區啦！我都係翻入去大被冚個頭瞓覺把啦。劉公子又嚟。哎呀，喂，我唔識得你噶喎，點解你會識得我噶？劉公子素未生平，亦可相逢夢裏，相逢又何必曾相識呢？我望你珍重良宵，剎那。若雲駕雨而來，今宵又無雨喎。若是成風啦，一此際又無風啊，無風無雨，你幾時入咗嚟㗎？我都唔知道嘅，真係令我心生撩亂，眼昏花。劉公子，所謂最難風與故人來，不是故人又點能乘風駕雨呢？你又何必問我點嚟嘅？我究竟都嚟咗啦。其實，在你心生意念之時，我就已經入咗嚟啦。嚇！我好心咯，你既想又何必怕？怕又何必想啊？嚇！我幾時有生心意念啫？嚇！就算係有啊，都係客館寂寥，想念一下話裏嗰位嬌娃咋嘛。呢個女子都不明來歷嘅，本來就應該避之則吉㗎啦。但係你睇下佢啊，斜倚在芭蕉樹下，輕弄絳紗，體態撩人，又係好容易令人哋心生意念嘅。我都要問清楚下佢至得。好似月裏仙，安翻襯佢輕弄絳紗，輕弄絳紗，莫非冷天蔽月華？他雨中竟自迷途錯歸家，係唔係啊你？唔係。我非關有意苦追查，夜半光齋點奉茶，你莫這世上送藥茶，我這盞抽得你小心歸去吧。嘆息我命如無淚花，倒麗娘沒有花一
世間女子又哪有無家之理呢？啊，我知啦，莫非天仙姐你愛我瀟灑，手偷降落留生啊！可惜我一下界，勞動嘅寒雨，怕有偏差。你錯啦，基數有公主大話，管不了月頭吻不得下，無人風雲，無人風哎呀，點解講得好好地？你有淚隨聲下㗎下。睇佢一數多風雅，悲逝水笑話，玉廣孝情花阻萌芽。小姐，你是否聞君新掛？係唔係啊？佢未嫁㗎。我獨住心歸，哎，既是天仙，天仙未嫁，咁就亦緣也福分也。哎呀，上有心中驚嘅怕，上下又心中驚嘅怕，點解會相見？相見在蕉樹下。雲深有限，雲深有限，還不記入大仙門下。風吹飛花，有夢心，我不依份情任理想，只令人十分丹青咁你到底從何而來嘅啫？劉公子，你何以雨而雲，驚風怕雨？但青華，我既然生於雅中，就自然來自華中啦。你來自畫中啊？你係莫非是畫裏真真？唉，咁我真係要睇真下至得。哎呀，真係㗎噃！咁真與假，確實未有差，係妖獸家。一般貌似花，但情是